어머니 기억 안 나세요, 저? 이전에 뵀던 어르신을 길에서 만난 윤택. 어떻게 기억 안 나? 머리 꼬실꼬실해. 아니, 근데 왜 이렇게 가만히 쳐다보고 계셨어? 기억이 안 나시는 줄 알고. 아침에 못 내린가 싶어. 아, 갑자기 나타난 윤택이 믿기지 않으셨던 거였고 어머니, 예? 건강하셨어요? 건강하지? 건강하지? 아니, 어머니 모자 하나 들고 가려고, 모자. 어르신께 모자까지 선물하는데 건강하세요, 어머니? 건강해야 만나지. 네, 어머니. 어머니가 건강하셔야죠. 아, 나는 건강 없대. 그래가지고 악수제. 따뜻한 남자 윤택입니다.